各位田师，各位浅显大德，晚安。今晚由后学来学习导读请将麦克风暂时关闭。恭送关圣帝君伏魔真经，观考人验测道心，真心一点贯古今，圣贤之门正道统，了脱生死从此门。帝王将相评和论，功过对错称己身。君临天下诚是现，散善华恶见世人。虎虎降龙家邦正，威灵显赫三界经。魔高一丈何足惧，道高一尺化太平。真水真火系身上，浩然充塞在其中。经年累月修精进，忠孝节义表万民。关圣帝君伏魔真经，一炷馨香上告天庭。斋庄中正纯然清净，无私杂念一成显灵。恶目所悬真人佛性，敬天理神善心福音。所提合同只害怀抱，经中贯日一片丹心。焚香导诵伏魔真经，神威法身即刻降临。斩妖除魔结寇平定，魍魉邪魔杳无踪影。先论修身存心养性，格物致知诚意正心。天高地厚奥妙治理，故事明就通晓人情。辟除异端分别义利，阐扬道义大道流行。玩物上智还人上进，戒除抑郁勤奋耕耘。若除恶心名满暗骗，狡诈偷克欺哄愚蒙。比见弱小事权主善，以富压贫必自尊。患者还行速勿怠慢，偃月快刀毫不留情。凭借公职敛财磨砺，善为己有罪障万身。金银财宝善财善舍，大事虚名国家一稳。贪嗔痴爱心思不断，酒色财气强困真人。克己峻严难处下手，文恶庄浓文道明聪。纯阳醒察心存未尽，除恶务尽斩草除根。气出浮躁气盛生事，待人处事温良俭恭。至诚无息暗示无欺，二六慎独时刻战经。见义勇为不分故我，万列相感以忠以诚。无欲而刚有道而正，瓦笑白水一身洁清。民不伤察直不尽诈，大忠至正磊落光明。起心动念青天白日，奉公正己心正感神。端正威仪静以修身，鱼汤罪己节奏罪人。不信一说行无偏执，视听言动合乎中庸。无临环界辉鸾显化，修身阐述贵在知行。诵经明心依经实践，过误但改